ఫస్ట్ నేను ఇంటర్వ్యూకి అమ్మాయి తనంతకు తాను వచ్చి ఇంటర్వ్యూ ఇచ్చింది ఆఫీస్లో, స్టూడియోలో. నేనైతే తన ఊరికి వెళ్ళలేదు, తన ఉంటున్న ప్లేస్కి వెళ్ళి అందరిని ఇంటర్వ్యూ చేసి అలా ఇబ్బంది నేను పెట్టలేదు. ఇక్కడ నేను ఇప్పుడు సైలెంట్ ఉన్నాను అన్నాను కాబట్టి మీ వాసన మొత్తం సైలెంట్ ఉన్నాను. ఆన్సర్ ఇవ్వమంటే 10 మంది లేస్తారు. మేము అమ్మాయిని నమ్మినాము, చెప్పిన కరెక్ట్ అనిపించి తర్వాత అమ్మాయి మాట్లాడే మాటలు కరెక్ట్ లేక మాకు తప్పు అనిపించి సైడ్ అయిపోయినా. అన్న నాకు చిన్న సపోర్ట్ చేస్తారా? ఒక 4 కట్టెపుల్లలు తెచ్చి నిక్కలు రాజు. అంటే మీరే అంటున్నారుగా ఫస్ట్ మీ అమ్మాయి మీతోటే స్టార్ట్ అయింది, మీతోనే ఎండ్ కావాలని. సో నాకు మళ్ళీ రీసెంట్గా కాంటాక్ట్ అయితే వాళ్ళ పేరెంట్స్ కూడా నాతో మాట్లాడారు. మా అమ్మాయి ఇట్లా సూసైడ్ దాకా వెళ్ళిపోతుంది, ఇలా అయిపోయింది సిచ్యువేషన్ అంటే. నా వల్ల అయితే ఏ తప్పు జరగలేదు, ఎందుకంటే ఇంటర్వ్యూలో చాలామంది చూసుకుంటే కామెంట్స్, ఆ కామెంట్స్లో అర్థమైపోతుంది ఎవరి వల్ల ఏమైంది అని.